อความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรม ตี้ฟังรายก๋านเวลานี้ทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านผู้ฟังตังหลายได้กระตำบำเพ็งมา คุณป้อคุณแม่ผู้หื้อกำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์อันมีพระธาตุเจ้าดอยสุเทพ พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าแจ้แห้ง พระธาตุเจ้าดอยตุง พระเจ้าต๋นหลวงจังหวัดพะเยา และพระธาตุเจ้าดอยกองมูจังหวัดแม่ฮ่องสอน ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวน มาปกปักฮักษาท่านผู้ฟังทุกท่าน หื้อได้มีความสุขก๋ายสุขใจ๋ สุขก๋ายขอหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋ขอหื้อปราศจากโลภะโทสะโมหะมานะทิฏฐิ ความกระด้างกระเดื่อง ความอิจฉาต๋าร้อน ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้ จงได้มาบังเกิดกับต้านตังหลายทุกท่าน ทุกองค์ทุกคนตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญต้านผู้ฟังตังหลายทุกท่านทุกคน ไหว้พระร่วมกั๋นแถมกำนึ่ง หลังจากได้ไหว้พร้อมกั๋นแล้วตี้วัดเจ็ดริน เป๋นชั่วโมงแล้ว แล้วไหว้ตวยตุ๊ลุงแถม ว่าพร้อมกั๋นเน่อ ประนมมือขึ้น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ ปี้น้องตังหลาย เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคล แสดงว่าบ้านเมืองอยู่ดีมีสุข บ่ากระจัดกระจาย มีโอกาสได้อาบน้ำฟังธรรมอยู่ เสียงนี้มาเถิงวัด มาเถิงในห้อง ตุ๊ลุง ตุ๊ปี้ ตุ๊อาว มาแผวในบ้านป้อออกแม่ออก มาเถิงบนเฮือน มาเถิงในเฮือน ในมุ้ง ในสุด มาเถิงเฮือนเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถตี้ก่ำลังขับอยู่บนถนน มาเถิงกู้ตี้กู้ตาง เปิ้นก่ำลังออกก่ำลังมาเจ๊า เปิดวิทยุน้อย เตียวตวยฟังวิทยุตวย มาเถิงในไฮ่ในสวน มาเถิงในกาดในลี มาเถิงกู้ตี้ ตี้ต้านผู้ฟังตังหลายฮับฟังวิทยุอยู่เวลานี้ มาเปื้อหื้อเอาธรรมะมาเป๋นข้อปฏิบัติตางใจ๋ เพราะใจ๋เป๋นใหญ่กว่าเปิ้น ทำอะหยังลงไปถ้าใจ๋บ่ทำแล้ว อย่างโล้นเมื่อเจ๊านี้ก็ดี ใจ๋โหม ใจ๋ชอบ ตื่นฟังในมุ้งในสุดอยู่ก็ดี เพราะใจ๋โหม ใจ๋ชอบ ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน ถ้าใจ๋มีคุณธรรมแล้ว เหมือนฮากแก้วของต้นไม้ในชีวิต ต้นไม้ต้นใดถ้ามีฮากแก้ว บ้านเฮาว่าฮากโตน มันยั่งเข้าไปในดินปู๊น มีคนเฒ่าเล่าว่า ต้นต๋าลต้นลาน ฮากลงยั่งไปเถิงพญานาค ปื๊นธรณี ต้นต๋าลต้นลานจึงบ่โค่นล้มสักเตื้อ เพราะฮากมันเลิก ต้นไม้ใดเป๋นไม้ตี้กอบตี้ต๋อนเอาไปปลูก ต้นไม้นั้นบ่มีฮากแก้ว บ่มีฮากโตน ต้นไม้นั้นถ้าลมปั๊ดมาแฮงๆ หน้อยก็โค่น ทั้งๆ ตี้เอาไม้ก๊ำแล้วก็ยังโค่นอยู่ เช่น ต้นลิ้นจี่ ต้นลำไย โค่นขนาด เพราะบ่มีฮากโตน บ่มีฮากแก้ว จีวิตของคนเฮาตี้อยู่ตึงวันตึงวันนี้ ถ้าปราศจากคุณธรรม ปราศจากศีลธรรมแล้ว ล้มง่าย ดังเฮาจะหันว่าผู้ตี้มีคุณธรรม แต๊ๆ ตี้ผ่านป๊นมา จะอยู่อย่างมีความสุขบานหวานใจ๋ เอายกตั๋วอย่างง่ายๆ อย่างครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย บาทะลิ บ่อุภิ บาทแต่งตั้งตั๋วเก่า บ่กิ๋นเมี่ยง บ่กิ๋นมูลี บ่เคี้ยวหมาก ปฏิบัติธรรมแต๊ๆ เตื้อนึ่ง เปิ้นใส่โต้ษว่าครูบาหลายอย่างตวยกั๋น เปิ้นยับเอาไปขังตี้วัดศรีดอนชัยจังก๋าน เปิ้นเอาไปกักกั๋นบริเวณตี้ในวิหาร แทนตี้ครูบาเจ้าจะกระวนกระวาย นั่งภาวนาอยู่ หายใจ๋เข้าว่าพุท หายใจ๋ออกว่าโธอยู่ นั่งภาวนาอยู่บ่สะทก บ่สะท้าน บ่ย้านบ่กั๋วหยังสักอย่าง อันนี้เหมือนกับไม้ตี้มีฮากโตน ฮากแก้ว มีคุณธรรม บ่กั๋วบ่ย้าน บ่ตกอกบ่ตกใจ๋ ครูบาเจ้าคำแสน วัดสันโก๊ง แม่แตง สันก๋ำแปง เข้าไปหา หมายจะสนทนาปราศรัยกับครูบา ครูบานั่งภาวนาอยู่ ครูบาคำแสนไห้อินดูครูบา ในตี้สุดครูบาก็เหลียวถามว่า ตุ๊ไห้อะหยัง ครูบาคำแสนวัดหนองโก๊งว่า สันโก๊ง อินดูครูบา เปิ้นเอามาใส่คอกใส่ขังทุกข์ทรมาน ครูบายังสอนครูบาคำแสนสามกำ อนิจจัง ความเป๋นของไม่เตี้ยง ตุ๊กขัง ความเป๋นตุ๊กข์ อนัตตา ความเป๋นของบ่ใจ้ตั๋ว บ่ใจ้ต๋น บ่ใจ้หยังเฮาสักอย่าง อะหยังมันจะเกิดก็ป่อยมันเกิดเต๊อะตุ๊ อะหยังมันจะดับก็ป่อยมันดับเต๊อะตุ๊ จะไปไห้ดักเหีย เพราะว่าได้อ่านหนังสือเล่มนึ่ง ประวัติของครูบาเจ้าคำแสน วัดสันโก๊ง หนองโก๊งกับสันโก๊ง ตางวันออกสันก๋ำแปงปู๊น บ่หวั่นบ่วิตกหยังสักอย่าง คนเฮาถ้ามีศีลมีธรรมตั้งมั่นแล้ว บ่ล้มเหลวแน่นอน ถ้าปราศจากศีลธรรม บ่ว่าคนนั้นเป๋นคนใด ตุ๊กขตะเข็ญใจ๋ เป๋นพระสงฆ์พระเจ้า เป๋นเจ้าฟ้ามหากษัตริย์ ล้มเหลวแน่นอน เดือดร้อนแน่นอน เพราะฉะนั้นตางสถานีวิทยุต่างๆ เช่น 90.75 ของมูลนิธิบุญญาภรณ์ วัดโสภณารามแม่ริม 96.00 สถานีวิทยุท้องถิ่นของวัดพระธาตุดอยสุเทพ และสถานีวิทยุต่างๆ ในจังหวัดเจียงใหม่ และจังหวัดใก้เคียงตี้ฮับตางอินเทอร์เน็ต ได้ออกประกาศกู้เจ๊ากู้เจ๊า บางสถานีก็วันค่ำ เรื่องน้ำธรรมกำสอนนี้หื้อแก่ปวงชนตังหลายมีความเข้าใจ๋ เปื้อเฮาทุกคน วัดวาก็ดี หมู่บ้านก็ดี ครอบครัวก็ดี มีฮากตนอย่างแน่นแฟ้น ถ้าบ่มีฮากตนมันจะล้มง่าย ตั๋วอย่างตี้เฮาหันได้ยินกั๋น ตางวิทยุ ตางหนังสือพิมพ์ มีนักเข้า นักเข้า นักเข้า เป๋นตี้สังเกตของเจ้าหน้าตี้ตำรวจ เจ้าหน้าตี้ปราบปรามยาเสพติด เจาะลึกเข้าปรากฏว่าเป๋นผู้ตี้ขายยาเสพติดหื้อจาวบ้านจาวเมือง ยับได้จับได้ไปสอบสวนรับสารภาพ ยึดหมด คนคนเดียวอายุยังหนุ่มซาวสามสิบ มีรถยนต์ใจ๊เป๋นห้าคันหกคัน เพราะว่ารวยผิดปกติ บ่ใจ้ฮิหาด้วยลำแข้งลำขา ได้ 9 ปี๋ 10 ปี๋ร่ำรวย เพราะว่าเหมือนกับลำไยต๋อนลำไยกอบ ใหญ่โว้ย หน่วยดก เพราะปุ๋ยดี น้ำดี ในตี้สุดลมปั๊ดหน้อยเดียวก็โก้นละ ล้มเหลวทุกราย ข้าราชก๋านบ้านเมือง ฉ้อราษฎร์บังหลวง บ่จ่ายเงินเดือนหื้อลูกน้องง่ายๆ เอาเงินเดือนของลูกน้องไปหื้อเปิ้นยืมกิ๋นดอกกิ๋นเบี้ย ถูกได้ขายเงินเดือน ขายถูกขายฮาด รวยผิดปกติ ถ้าใผบ่ฮู้ ธรรมชาติลงโต้ษคนเดียวมัน เหมือนเขา เหมือนเขา อันตรธานไปหมด เพราะไปกิ๋นน้ำบ่าน้ำแฮงของลูกน้อง อันใดก็ต๋ามเต๊อะ ตุ๊เจ้าพระนายตี้มีคนหุ่มคนชอบไปไหว้ไปสา บ่มีฮากตน เหมือนกับครูบาเจ้าศรีวิชัย บ่เมินก็ล้มละลายละ เพราะว่ามีนโยบายแปลกๆ บ่อยู่ในพระธรรมพระวินัย ทอดกฐินเนี่ย ตุ๊ลุงอยู่วัดก็ฮู้ข่าว เปิ้นหื้อฮับกฐินได้คณะเดียวอะ ก๋องเดียว ครูบาเจ้าต่างๆ จดเป๋นสามเตื้อสี่เตื้อปุ้นก็มี เปิ้นฮู้ เปิ้นได้ยิน แต่ว่าบ่กล้าว่าหยัง เพราะผิดวินัยคนเดียว รวย มีเงิน แต่เงินนั้นบ่สามารถซื้อจื้อเสียงตั๋วเองได้ ป้อออกแม่ออก เปิ้นตอดได้เตื้อเดียวนะ บางวัดตอดสองเตื้อสามเตื้อ ป่อยเปิ้นเอาไป ถ้าใผบ่ฮู้ใผบ่ทำโต้ษ เพราะว่าของจานี้ผิดก็บ่ผิด ถูกก็บ่ถูก เปิ้นธรรมชาติจะลงโต้ษคนเดียวเปิ้น บ่ต้องกั๋ว มันจะมีอันเป๋นไปคนเดียวมัน เพราะบ่มีฮากตน บ่มีสัจจะวาจ๋า ขอเมตต๋ากับพระสงฆ์พระเจ้าตังหลาย จะไปละเมิดพระธรรมวินัยล้ำไป ถ้ามีลูกศิษย์ ลูกศิษย์ก็จะเฮียนตวย เอาแบบอย่างตี้บ่ดีบ่ดี หลายต๋นหลายองค์หลายผู้หลายคนแล้ว ไปฮับข้อมูลตี้ผิด ก็เลยผิดตวยครูบาอาจ๋ารย์ก็มี มีเล่ห์เหลี่ยม บางทีเป๋นหัวหน้า นำเอาผ้าป่าเอากฐินไปทอดวัดอั้นวัดนี้ ในตี้สุดมา เงินตี้วัดตี้ไปตอดนั้นได้น้อยเดียว เหลือนั้นหัวหน้าตี้นำไปตอด เอาไปใจ๊ไปจ่ายเหียคนเดียว นึกว่าใผบ่ฮู้ ได้สตางค์ไปจ่ายต๋ามสบาย ในตี้สุดมาก็บ่รวย ของหมู่นี้ได้ง่ายจ่ายง่าย ธรรมชาติมันลงโต้ษไปคนเดียวมัน ของได้ง่ายจ่ายง่ายนี่เหมือนกับถูกหวย บ่เมินก็อยู่อย่างเก่าละ ตี้เขาว่าสามล้อถูกหวย พอรวยมาสักพักนึ่งก็ลืมของเก่า เอาไปกิ๋นไปจ่ายหื้อหมด เมื่อลุนปูนป๋ายมาปิ๊กเจ้ารถสามล้อมาถีบแถมอย่างเก่า เพราะมันได้ง่ายจ่ายง่าย เหมือนกับเฮาไปซื้อผลไม้ในกาด เอาง่ายๆ บ่าม่วงนี่เต๊อะ ไปซื้อของเปิ้นมา เอามาเถิงบ้านปอกบางบ่บางเตื้อ เอามากิ๋น กิ๋นบ่ดายยังบ่ปอกับข้าวตวยแถม เพราะเฮาซื้อของเปิ้นเป๋นปูดเป๋นแปง บางทีบ่าม่วงบ้านเฮานี่หล่นตกลงมา ปอกก็บ่ปอก เลิบเอางาดใต้งาดเหนือ ก๋ำขว้างหั้นละ กิ๋นบ่เสี้ยง กิ๋นใต้กิ๋นเหนือ เพราะมันได้ง่าย มันจ่ายง่าย เพราะบ่มีฮากต้นดังกล่าวแล้ว ฉะนั้นป้อออกแม่ออกฟั่งรำคาญเต๊อะ จะมีสถานีวิทยุต่างๆ เปิ้นถ่ายทอด แล้วบางวัดบางบ้านเปิ้นก็ไฟเขียว บ้านแก่บ้านแคว่น วัดบางวัด อย่างวัดวังสิงห์คำใต้นี่ บ่ยั้ง ถ่ายทอดวิทยุออกตึงวันกู้เจ๊า 6 โมงไปเถิง 7 โมง ถ่ายทอดหื้อป้อออกแม่ออกฟัง เปื้อจะหื้อได้เอาธรรมะไปปฏิบัติ หื้อครอบครัวมีความสุข เพราะมีฮากต้น ผัวก็มีคุณธรรม เมียก็มีคุณธรรม ลูกเกิดมาตุ้มขึ้นแถม หุมกิ๋น หุมตาน หุมเข้าวัดเข้าวา อู้กั๋นหลงส่งกั๋นปอ นี่คือหน้าตี้ของคุณธรรม ตี้จะจ้วยเหลือครอบครัว จ้วยเหลือจีวิตคน หื้อมีความสุขบานหวั่นใจ๋ เปื้อจีวิตของครอบครัวมีหลักมีฐานขึ้น ฟังไปเต๊อะ ป้อออกแม่ออก ปี้น้องตังหลาย เป๋นตี้น่ายินดี บางครอบครัวยกกั๋นมาตึงผัวตึงเมีย ตึงป้อเมียแม่เมีย มาหาตุ๊ลุง มาสารภาพว่า จีวิตในครอบครัวดีขึ้น กำว่าดีขึ้นนี่บ่ใจ้ว่าร่ำรวยเข้าของทรัพย์สมบัติหยัง ดีเพราะว่าฮู้เรื่องกั๋น ผัวก็บ่หน้าเลือด เมียก็บ่หน้าเลือด บ่ค่ำบ่เขกั๋น ป้อเมียแม่เมียก็ฮักลูกเขย อู้กั๋นหลงส่งกั๋นปอ เป๋นครอบครัวอบอุ่น กำว่าครอบครัวอบอุ่นนี่บ่ใจ้มีเงินมีทอง อยู่ตึกสามจั๊นสี่จั๊น บ่ได้หมายความอย่างนั้น ความหมายของครอบครัวอบอุ่นนี่ บ่มีหยังก็ต๋าม มีพ่องบ่มีพ่องก็ต๋าม นั่นก็คืออู้กั๋นฮู้เรื่อง บ่เอาใผเป๋นขี้ข้าใผ บ่เอาใผเป๋นทาสของใผ ผัวก็บ่เป๋นทาสเมีย เมียก็บ่เป๋นทาสผัว ใผบ่เป๋นขี้ข้าใผ เสมอต้นเสมอป๋าย อู้กั๋นหลงส่งกั๋นปอ อันนี้เป๋นครอบครัวอบอุ่น บางครอบครัวนี่บ่อบอุ่น ลองสังเกตผ่อเต๊อะ ก่อนปี้น้องต่างบ้านต่างจองมาแอ่วนี่อู้ดี อู้กั๋นหลงส่งกั๋นปอ บัดทีเมียถาม แตนตี้จะอู้ดีอย่างเปิ้น เอ็กเข้าใส่ บัดทีผัวถาม แตนตี้เมียจะอู้ดีเข้าใส่ เอ็กเข้าใส่ อันนี้เป๋นครอบครัวตี้บ่อบอุ่น บัดทีเปิ้นมานี่เซาะอะหยังมาต้อนฮับขับสู้ อู้กั๋นจะเป๋นชั่วโมงชั่วโมง ผัวเมียเข้าหันหน้าเข้าหากั๋น จะอู้กั๋นม่วนๆ หน่อยบ่ได้ เอ็กเข้าใส่ ถามแล้วบอกแล้วบ่ชัด ขอถามต๋ามกำก็เอ็กเข้าใส่ เป๋นหูหนวกหูตึงไปเหียแล้ว ต๋าบอดต๋าลมไปเหียแล้ว ขอเมตต๋ากับป้อออกแม่ออก ลองทดลองแถมใหม่ลอ อู้กั๋นอย่างเปิ้นนะ ผัวอู้เมีย เมียอู้ผัว อู้กับลูกกับเต้า ตะวากับวันซืนไปได้ยินตุ๊เจ้าเปิ้นลงวิทยุว่าป้ออู้ลูกบ่ม่วน ครูบอกไปถามป้อว่า ป้อ ป้อคือใผ ลูกคือใผ ลูกก็ไปถามป้อแต๊ ป้อ ป้อ ป้อคือใผ ป้อมันก็ฮาเนี่ยก่ะ เป๋นป้อคิง ลูกมันได้ข้อมูลนี่ก็นึกว่าเป๋นกำดีนะ ป้อลูกคือใผก็คิงนะก่ะ ปอไปเถิงโฮงเฮียน ครูถามละ ถามป้อถามแม่ละ ถามนะครับ ครูก็ถามนักเรียนว่า เอ้า ตอบครูเน่อ ป้อคือใผ ก็ฮาเนี่ยก่ะ ฮาใส่ครู ครูก็บ่ว่าหยัง เพราะว่าลูกไปได้ข้อมูลตี้บ่ถูก ป้อก็คือฮา แล้วลูกคือใผนักเรียน ก็คิงนะก่ะ คิงใส่ครู เพราะป้อมันหื้อข้อมูลตี้บ่ถูก จะป้อเนี่ย จะลูกเนี่ยเป๋นลูก ป้อเนี่ยเป๋นป้อ เหียกำก็บ่ได้ ฮาเข้าใส่ละอ่อน คิงเข้าใส่ละอ่อน เพราะละอ่อนบ่ฮู้เรื่อง ป้อแม่หื้อข้อมูลตี้บ่ถูก เพราะฉะนั้นจะต้องหื้อข้อมูลตี้ถูก เตื้อผัวถามจ๊าดเดีย บ่ฮู้นะ ใค่ฮู้มันหยัง ใค่ฮู้ก็ไปถามเขาเหมือนกั๋น บอกหื้อเหียดีๆ หน้อยก็ได้ โอ้ เป๋นจาอั้นจาอั้นเน่อ เตื้อไปประชุมวัดพ่องบ้านพ่อง เปิ้นประชุมบ่ฟัง เมาไปอู้กั๋นเหีย ผัวใจ๊หื้อไปแตน พอประชุมเสร็จแล้วปิ๊กมาบ้าน ผัวก็ถาม เปิ้นประชุมหยังพ่องน้อง โอ้ ใค่ฮู้ไปฟังคนเดียวเต๊อะ มีหลายเรื่อง เต๊อะ มันเป๋นกำตอบตี้เฮาบ่ต้องก๋าน เฮาต้องก๋านกำตอบตี้ถูกต้อง เตื้อกับผัวเอ็กใส่เมีย เรื่องของป้อจาย แม่ญิงจะไปฮู้หยังแถม มันทรมานใจ๋ขนาดเน่อ ใผบ่ฮู้กับใผบ่ดาย มันตอบบ่ตรงกำถาม หมู่เนี้ยเป๋นบ้านจองตี้บ่มีฮากต้น บ่มีฮากแก้ว บ่มีหลักฐาน ขอฝากขอฝังไว้ จีวิตของเฮาอยากจะรุ่งโรจน์ บ่หื้อมันมีข้อล้มเหลว จะต้องอู้กั๋นลุ่ง ส่งกั๋นปอ ม่วนอกม่วนใจ๋ จีวิตคนเฮาจะล้มเหลว ไปบวชเป๋นตุ๊เจ้าจะล้มเหลว อยู่บ้านล้มเหลว ทำงานล้มเหลว มีครอบครัวตี้ล้มเหลว ตึงหมดกั๋นตุ๊ลุงคัดไว้นี้มีอยู่ 24 ข้อตวยกั๋น ก็หาได้ห้าข้อหกข้อ จะขออธิบายหื้อปี้น้องตังหลายฟังเน่อ ชีวิตตี้ล้มเหลวนะ นึ่ง ไม่เข้าใจผู้อื่น สอง ไม่ประมาณตน สาม ไม่เดียงสาต่อการ สี่ ไม่สำนึกผิดชอบ ห้า โมโหโทสัน หก เย่อหยิ่งยโส เจ็ด โป้ปดมดเท็จ แปด คบค้าเสเพล ข้อเก้า เกียจคร้านต่อการงาน ตี้ได้อธิบายไปแล้วเก้าข้อ กู้ข้อนี้ถูกต้องหมด คบค้าคนบ่ดี ขี้คร้านเยียะเวียกเยียะก๋าน ก๋านตี้จะได้เงินได้ทองบ่เอา เอามาจุนเจือครอบครัว กิ๋นกิ๋นนอนนอน นอนนอนกิ๋นกิ๋น เข้าอยู่ในลักษณะป้อจายป้อจ๊า ป้อถ้ากิ๋นกับเมีย ป้อต๋าเพี้ยอุผิ ป้อทะลิเอี่ยวกาด ป้อน้ำหยาดก้อนก้น ป้อน้ำต้นปากปุด ป้อสุดขี้เหือด ป้อเดือดเหมือนผี ป้อหนีเป๋นแสนเตื้อ คือคนขี้คร้านนอนๆ ขี้คร้านเยียะก๋าน ขี้คร้านเฮียนหนังสือ อยู่วัดขี้คร้าน ทำวัตรเจ๊าทำวัตรเย็น บ่สูดโยโก๋ฮ้อง อันใดดีเฮียน เปื้อหื้อเกิดบุญเกิดกุศลบ่เฮียน ไปชอบอันตี้บ่ดีบ่ดักปู๊น เป๋นเพลงกา เป๋นนิยายสายเจี้ยกา ดูหนังในวิทยุในทีวี ตุ๊เจ้าเตศน์ในทีวีบ่ฟัง ไปฟังอันเต้นๆ ลำๆ ปู๊น หมู่นี้เป๋นต้น อยู่ในข้อเก้านี้หมด คือเกียจคร้านต่อก๋านต่องาน ธรรมชาติสร้างอวัยวะไว้หื้อหมั่น ต๋านี่หื้อหมั่นอ่านหนังสือ ผ่อหนังสือ สูดโยโก๋ฮ้องบ่ท่อง ทำวัตรเจ๊าทำวัตรเย็นบ่ท่องบ่อ่าน ไปเซาะสูตรเลขหวยปู๊น แล้วเอามาเล่นเสี่ยงหวยเป๋นก๋องเป๋นก๋อง อันนี้ขอหื้อเดอะ ตาหื้อเลยอะ จีวิตล้มเหลวแน่นอน ไปอยู่ตี้ไหน บ่ใจ้มีใผชอบ บวชได้บ่เถิงวสา ไปเซาะเป๋นตุ๊หลวงต๋ามวัดต่างๆ บ่ฮู้หยังสักอย่าง เตศน์ธรรมก็บ่จ้าง ปั่นปอนก็บ่จ้าง เปิ้นเจริญพุทธมนต์ไปตวยเปิ้น มนต์ปุ๋นตวยเปิ้น เปิ้นว่าหยังก็ถ้าดักเอาตี้ได้ อันบ่ได้บ่ว่า หมู่นี้ผ่อเต๊อะ บ่เจริญก้าวหน้าแน่นอน ล้มเหลว บ่ว่าจะเป๋นคนบ้าน บ่ว่าจะเป๋นคนวัด ข้าราชก๋านบ้านเมืองก็อย่างเดียวกั๋น หน้าตี้ของตั๋วบ่ทำ ไปชอบทำของคนอื่น ซึ่งทำไปแล้วบ่ใจ้มีใผอวดใผอ้าง เพราะเป๋นคนขี้คร้าน อยู่ตี้ไหนขี้คร้านล้มเหลว ปลูกต้นไม้บ่หดน้ำขี้คร้าน บ่ใส่ปุ๋ยขี้คร้าน เลี้ยงเป็ดเลี้ยงไก่บ่เฝ้าบ่ผ่อ ขี้คร้าน ทำอะหยังก็ขี้คร้านไปเหียหมด ขับรถขับลางได้ก้าขับอย่างเดียว บ่ล้างบ่เจ็ดบ่ถูรถหื้อเจ้าหื้อนายสักเตื้อ ล้มเหลว เมินเข้าเมินเข้า เปิ้นเอาคนอื่นมาขับแตนเหีย เพราะเปิ้นหมั่นเหลือตั๋ว ต้องเจ็ดต้องถูตวย ต้องขับตวย คนไทยเฮานี่หันหลายอย่าง แบ่งหน้าตี้ของใผของมัน ปอบ่หมั่นขยันพ่อง ต๋อนบ่ใจ้หน้าตี้ของตั๋วปฏิเสธละ บ่ฮู้ บ่หัน บ่ฮู้เรื่อง บ่ใจ้หน้าตี้ของผม เอาเต๊อะ อยู่ตี้ไหนบ่เจริญ ล้มเหลวแน่นอน อันนี้เป๋นข้อตี้เก้าตี้ตุ๊ลุงนำมาเสนอ ต่อไปขึ้นข้อตี้ 10 แล้ว ข้อตี้ 10 ซ้ำฮ้าย เปิ้นบอกว่าก่อหนี้ ก่อสินพ้นตั๋ว ชอบยืมของเปิ้น เงินเดือน 5,000 ยืมของเปิ้นมาใจ๊เป๋น 8,000 9,000 เป๋นหมื่นสองหมื่น อันนี้ก็ขอเมตต๋าหื้อระวังเน่อ ตุ๊ลุงบ่ได้ว่าหื้อใผสักคน ว่าไปต๋ามน้ำธรรมกำสอนตี้เปิ้นว่ามา ก๋านเป๋นหนี้นี่เป๋นตุ๊กข์ในโลก มีพุทธภาษิตรับรองไว้ 2,500 กว่าปี๋มาแล้ว มีใจ๋ความว่า อินาทานัง ทุกขังโลเก แปลว่าก๋านเป๋นหนี้เป๋นตุ๊กข์ในโลก บ่มีอิสระ บ่มีเสรีภาพ จะฟ้อนครัวตานก็ฟ้อนบ่ได้ ใค่ฟ้อนเต๊อะ เพราะกั๋วเจ้าหนี้มาหันเข้าใส่ กิ๋นเหล้าเมายา นั่งตบแข้งตบขากั๋น ม่วน พอเจ้าหนี้มา หน้าจ๋างเผอะจ๋างเผินหมด หัวเราะไม่ออกแล้ว เพราะว่าเป๋นตุ๊กข์ตี้สุดในโลก จะซื้อหยังมาใจ๊ กั๋วเจ้าหนี้ฮู้ เพราะว่าเถิงเวลาบ่เอาไปซ้ายเปิ้น แล้วซื้อของมาใจ๊ บ่มีอิสระเสรีภาพ ขอเอาข้อนี้ฝากฝังปี้น้องตังหลายไว้ บ่มีกิ๋นก็จ้างมัน ขออย่าไปเป๋นหนี้เป๋นสินใผ กำว่าหนี้ตั๋วนี้นะ คือหนี้เงินหนี้ทอง ยืมของเปิ้นไปใจ๊ แล้วบ่ใจ๊เปิ้น บ่คืนหื้อเปิ้น ตุ๊ลุงเกยเล่าหื้อฟัง เกยไปเตสน์ตี้เวียงป่าเป้า ต๋อนนั้นบ่มีรถยนต์ไปมาเจื้อบ่าเดี่ยว ไปเตสน์แล้วปิ๊กมานอนวัด ไปเตสน์บ้านใต้ปิ๊กมานอนวัดตางเหนือ ปอดีปู่อาจ๋ารย์วัดมาส่ง ตวยก้นกั๋นมา ตุ๊ลุงก็ถามว่า ป้อจ๋ารย์ บ้านมีไหนหั้น โอ้ มีหน้าวัดเนี่ยก่า ตุ๊เจ้า ตุ๊ลุงก็ว่า โอ้ ดีเนาะ บ้านอยู่ใก้วัด ไปง่ายมาง่าย โอ้ ตุ๊เจ้าเหย จ๋าดี เหาะ มันเป๋นจาใดไปง่ายมาง่าย จะบอกหื้อตุ๊เจ้าเหียก่อนเน่อ กำเดียวก็เสียม กำเดียวก็ขอบก กำเดียวก็มีด ฝนจาดดียืมไปเอาไปบ้างหมด ขบกเอาไปบกใส่ดินกี่ บื้อบ้างหมด กำเดียวก็กะปิ กำเดียวก็ฮ้า กำเดียวก็หอมบั่วหอมเตียม วึดหม้อนึ่งมาขอ วึดหม้อนึ่งมาขอ บ่ใจ้ตั๋วเองเป๋นตุ๊กข์อย่างเดียว เจ้าของคนถูกยืมก็เดือดร้อน อินาทานังทุกขังโลเก อยู่ใก้วัดกะเดียวจะดี ซ้ำพระน้อยขะโยมเขาไปขอฮ้ากะปิ หอกขอเกือ ขอหอมเตียม ยืมขบก ยืมมีดไปใจ๊ เป๋นว่าบ่ดีสักกำ อันเนี้ยเป๋นข้อตี้ 10 จีวิตจะล้มเหลว ก่อหนี้ก่อสิน บ่าเดี่ยวซ้ำฮ้าย เปิ้นใจ๊สมอง ยืมเงินของเปิ้น แล้วเอามาใจ๊หนี้เสี้ยงโดยบ่ฮู้สึกตั๋ว ยืมเงิน 100 ใจ๊วัน 10 บาท 10 บาท 15 วัน วัน 10 บาท 10 บาท เฮาหันว่ามันกิ๋นหมู กิ๋นง่าย ใจ๊ 15 วัน วัน 10 บาท 10 บาท ยืมของเปิ้นแต๊ มีจาวต่างจ้าดจ้างเอาเงินไปหื้อแถวบ้านนอกเฮายืม หันว่ามันใจ๊ง่าย วัน 10 บาท ส่ง 15 วัน ตึงหมดกั๋นเป๋นเต้าใด ลองผ่อลอ บาทนึ่งเปิ้นเอา 3 บาท เอา 5 บาท 100 ต่อเดือน 3% 5% อันนี้วัน 10 บาท 15 วันเป๋น 150 จดดอกเบี้ยตึง 50% ก่อน ถ้า 200 ก็ต้องใจ๊หื้อเปิ้น 300 ต่อ 15 วัน ยังบ่เถิงเดือนเตื้อ คนเฮาบ่เข้าใจ๋ว่ามันง่าย เป๋นว่าเป๋นหนี้หมื่นหอยติดเค็ด ว่าเอาไปใจ๊เปิ้น ใจ๊เปิ้นดอกเบี้ยแปง ถ้าเอาสักสามเจ้าสี่เจ้ามันอยู่บ่ได้ละ จีวิตนี่จะล้มเหลว กิ๋นข้าวกับเกือยังลำกว่านั้น กว่าไปเป๋นหนี้เป๋นสินเปิ้น บ่ม่วนใจ๋ ขอปี้น้องตังหลายจะไปกล้าจะไปหาญ ก๋องทุนเงินบ้าน ก๋องบ้านละล้าน ต๋ำบลตอนแก้วนี่แต่ก่อนมีห้าหมู่บ้าน พอรัฐบาลเปิ้นจะหื้อเงิน เอามาเป๋นก๋องทุนบ้านละล้าน ก๋ำนันผู้ใหญ่บ้านเซาะแยก ตั้งหมู่บ้านหมู่บ้าน ได้นักแถมน้อย ถ้าห้าหมู่บ้านนี่จะได้ 5 ล้าน ถ้าขยายออกไป 10 หมู่บ้านจะได้ 10 ล้าน เข้ามาหาบ้านหาจอง แยกหมู่บ้านกั๋น แต่ก่อนมีห้าหมู่บ้าน บ่าเดี่ยวนี้มี 10 หมู่บ้าน หวังได้เงินล้าน ปรากฏว่าเป๋นหนี้เป๋นสินกั๋นบ่เบอะบ่เบอ บางบ้านผู้บริหารเงินล้านเป๋นก็ยังแควนไว้ หนี้เสียบ่นัก บางบ้านผู้บริหารเงินล้านบ่จ้าง หนี้เสียไปจัดนัก ใผไปถามก็บ่ได้อวดลวกเหีย เปิ้นหื้อยืมเอาไปเป๋นทุน ก๋องทุนเงินล้าน ตั๋วก็ไปยืมตวยเปิ้น มีคนไปเป๋นพยานหื้อ การันตี เปิ้นฮ้องว่าก๊ำหนี้เกือบก๊ำหื้อ ค้ำประกั๋นหื้อ ยืมของเปิ้นแล้วบ่เอามาลงทุน เอาไปดาวน์รถเครื่อง เอาไปซื้อโทรศัพท์มือถือ เอาดาวน์รถเครื่องหื้อลูก ขี่ขึ้นขี่ล่อง แต่ก่อนนี้หมั่นไปโฮงเฮียน เพราะไปรถประจ๋ำ บ่าเดี่ยวได้รถเครื่องบ่ไปแล้ว ไปสร้างหนี้สร้างสินหื้อตั๋วเก่า เพราะเป๋นใจ๋ลูกนักล้ำไป อันนี้ระวังเน่อ จีวิตจะล้มเหลวเหมือนกั๋นหมด เมื่อบ่มีเตื้อก็หยุดไว้หั้นก่อน เมื่อมีก็ก้อยทำต่อจะดีกว่า จะดีกว่า เหมาะกว่า อู้หื้อลูกหื้อเต้าเข้าใจ๋เหีย เฮาบ่มีลูกเหย ไปกู้ไปยืมเปิ้นก็บ่มีหยังมาใจ๊หนี้ใจ๊สินเปิ้น ก้อยอู้ก้อยจ๋าลูก บางรายนี่ก็ใค่เห่อเหิมล้ำไป ใค่หื้อลูกได้ขี่รถเครื่องไปโฮงเฮียนอย่างเปิ้น ว่าตวยใจ๋ลูกเกินไปก็เลยเป๋นหนี้เป๋นสิน ไปยืมก๋องทุนเงินล้านเอามาดาวน์รถหื้อลูกขี่ ลูกได้ใจ๋เลยบ่ไปโฮงเฮียนสักกำ หนี้สินเปิ้นก็ต้องใจ๊ ลูกซ้ำเป๋นคนเกเรบ่เหมือนเปิ้นเหมือนต้าน ตุ๊กนึ่งตุ๊กสอง อันเนี้ยจีวิตจะล้มเหลวเพราะเหตุว่าก่อหนี้ก่อสิน เปื้อลูกเปื้อเต้านักล้ำไป ละอ่อนกับมือถือเนี่ย มันบ่มีความจ๋ำเป๋นสักหน้อย พอลูกฮบหน้อยเดียว ลูกมันก็อยากจะหื้อเปื้อนบ้านใก้เฮือนเคียงได้หันพ่องว่า ลูกเฮาก็มีมือถือ เงินบ่มีไปกู้หนี้ยืมสินเปิ้น ฟังไว้เต๊อะ ป้อออกแม่ออก ฟังเตสน์ฟังธรรมนี่ มันตึงบ่เป๋นพิษเป๋นภัยกับใผ แหล่งฟังแหล่งปฏิบัติ เจริญรุ่งเรืองไปอยู่เรื่อยๆ ฟั่งก้ายฟั่งแก่นเต๊อะ ฟั่งก้ายธรรมะธัมโมเต๊อะ บ่ว่าสถานีไหน ตุ๊เจ้าต๋นไหนเตสน์ ลองฟังผ่อลอ ส่วนมากเปิ้นจะสั่ง เปิ้นจะสอนจะเยียะ กำสอนนั้นก็บ่ใจ้กำสอนของเปิ้น กำสอนในตางพระพุทธศาสนาเนี่ยเอามาสอน บางเตื้อเฮาก็น่าเสียดายเนาะ เวลาล่วงไป บ่ได้สอนศรัทธาสักกำ เอาเวลาไปอู้เรื่องอื่นเหีย ไปหั้นไปนี่พ่องหยังพ่อง เอามาเล่าหื้อศรัทธาเหีย บ่ได้เอาธรรมะไปป้อนมันสมอง ป้อนจิตป้อนใจ๋ของศรัทธา ตี้ตุ๊ลุงกล่าวมากู้วันกู้วันเนี่ย เป๋นกำสอนถูกต้อง กำสอนแต๊สอนว่า แล้วบ่ได้มีเจตนาว่าร้ายหื้อใผสักคน เป๋นก๋านโน้มน้าวจิตใจ๋หื้อป้อออกแม่ออกเป๋นคนขยันหมั่นเพียร จะไปเป๋นคนขี้คร้าน อย่าไปหาญเป๋นหนี้เป๋นสินใผ มีเต้าใดกิ๋นเต้าอั้นไปก่อน ปรับความเข้าใจ๋ระหว่างครอบครัว ได้มีคนคนนึ่งเล่าตุ๊ลุงฟังว่า ฝรั่งมาหันขันโตกคนไทยนี่ ลุกลิกหัวโมนแกวดเลย ว่าคนไทยเฮาเนี่ยกิ๋นนักล้ำไป ไปผ่อมีก๋านมีงานนี่ อาหารก๋านกิ๋นเต็มขันโตก เต็มขันโตก ฝรั่งเปิ้นกิ๋นนี่กับโฟมเนี่ยกับเดียวกั๋น ไปหันเปิ้นเลี้ยงเข้าในเครื่องบิน ในเครื่องบินนี่คน 400 ป๋าย เลี้ยงบ่เถิง 30 นาทีเรียบร้อย เปิ้นบ่นักอย่างเฮา กิ๋นเหลือเฟืออย่างเฮา เอาใส่ในกล่องนั้นเหีย มีขนมปังเหียหน้อย มีจิ๊นเหียแผ่น มีผลไม้เหีย เอาใส่กล่องยื่น ยื่น ยื่น ยื่นคนโดยสาร ผ้าเช็ดปากก็มีหั้น มีดก็มีหั้น ส้อมก็มีหั้นหมด กิ๋นกำเดียวเช็ดปากเช็ดคอ เอาเศษอาหารใส่กล่องไว้ กำเดียวเปิ้นมาเก็บหมด โอ้ ของเฮานี่ไปผ่อปอยเต๊อะ ขันโตกเดียวมีเป๋นจะบ่ฮ้อยกี่ของกิ๋น จิ๊นลาบก็มี แก๋งอ่อมก็มี แก๋งบ่าฟักก็มี ยำไก่ก็มี กิ๋นบ่ใจ้หาเสี้ยง กิ๋นง่ายจ่ายอวยบ่ประหยัด เพราะว่าเอากั๋นนะ หื้อเทียมบ่าเทียมไหล่ฐานะก๋านเงิน โบราณเปิ้นว่าถ้าจะมีหน้าก็ต้องมานี่ ไปกู้ไปยืมของเปิ้น เอามาใจ๊มาสอย ขอฝากไว้กับปี้น้องสิบสาวจาวบ้านเน่อ อันนี้เป๋นกำสอนของบัณฑิตนักปราชญ์เปิ้นเขียนไว้ ตุ๊ลุงไปหันเข้าใส่ก็นำมาเสนอหื้อปี้น้องตังหลายฟั่งโขดฟั่งเกี้ยเต๊อะ อันนี้เป๋นข้อตี้ 10 ว่า ก่อหนี้สินป๊น มันป๊นตั๋วล้ำไป เงินเดือนหมื่น เป๋นหนี้ 20,000 30,000 จะเอาตี้ไหนมาใจ๊มาแตนเปิ้น ใค่รวยโวยล้ำไป เอาไปเอามาเลยขายของเก่าตวย เสี้ยงไปตวย ชอบก่อหนี้ก่อสิน บ่าเดี่ยวนี้แก้ผ่อนหมด มันดอกเบี้ยมันนัก เอาไปฝากธนาคาร ร้อยละ 75 สตางค์ต่อปี๋ ปี๋นึ่ง 100 นึ่งได้ 75 สตางค์ ถ้าปันก็ได้ 7 บาท 50 ไท้ได้หมื่นก็ได้ 70 บาทต่อปี๋ เอาเงินไปฝากธนาคาร ลองเอาไปหื้อเปิ้นกู้ตังนอก ไปยืมตังนอก อย่างต่ำร้อยละ 3 บาทต่อเดือน บ่ใจ้ต่อปี๋ เพราะฉะนั้นเฮาไปยืมมันเสี้ยงดอกเบี้ยนักลงไป ยืม 100 ได้ส้าย 150 130 ต่อเดือน ยืมหลายๆ เจ้าเข้าก็นักเข้านักเข้า มีคนต่างชาติเอาไปหื้อคนบ้านนอกยืม เอาไปลงทุนก๊าขาย เจ๊ง บางคนจ๋นหนีหนี้เลย ได้พ่องบ่ได้พ่องมันบ่ว่าหยัง คนต่างชาติ มันได้นักอยู่แล้ว มันเอาดอกเบี้ยตึง 50 เปอร์เซ็นต์ก่อน อินาทานังทุกขังโลเก ก๋านเป๋นหนี้เป๋นทุกข์ในโลก ฮู้ใผฮู้มันเอาเน่อ ป้อออกแม่ออก ว่าไปว่ามาเวลาหมดไปเหียเลย ขอเจิญประนมมือขึ้นฮับปอนจากตุ๊ลุง สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง